秀英啊，秀英好水哦。聽大伯啊，來，大伯人頭咧，啊，佢種馬里仔頭咧，馬里仔頭。啊，該儕有馬里仔頭啊，這大伯个人啊。佢都毋係外國人啊，佢生生佢外國人呢，啊，佢種馬里仔，佢人頭佢外國毋係外國哦。啊，你看秀英，啊，你識講秀英啊，人家啥秀英班啊，啊，人國了面有啊，秀英樣人啊。啊，人當然講緊susu warna putih。佢別人也聽無啦，那白个哈，毋知講，毋知門啊，這種啊。國人也國恁久了，你知無？𠊎從2005年个國人啊，2005年个國人啊，呀，好好壞壞路啊，也過忒了啊。啥人講落山肚恁有頭，像个地方忒个人啊，落山肚恁有頭，你吂知个，你愛講分你聽，解釋分你聽。啊，你看大伯馬里仔咧，大伯馬里仔咧。落山肚你講有頭，呀。𠊎該下2005年國人國頭裡下，落山肚落了恁久咧。𠊎吂國人時節啊，有落山肚咧。大學生啊，你愛學，你愛分家裡人落大琴沙用學生，你毋得毋先生無事情啊，啊，該就危險个啊，呀。𠊎遇到佢啊，𠊎國人啊，每日哈，愛知，無，真久真久啊，還會會死，就問隻禮拜上啊。有恁大條沙，細一樣个沙，該麼个金色个啊，金色个愛个學沙，恁大个，該大琴沙，該嘛識看過啊，樣个沙，你買幾个沙？該啲个沙係要分你點啊。啊，烏色佮黃色个大條沙啊，有，該有𠊎看見个，啊，像該个金色啊。然後該大琴沙，你都毋先生，𠊎也毋會毋識，該一都講毋識都後係先生个先啊。啊，過兩下食了好多年啊，行該路行直直哩啊。該沙樣形過樣啊，佢啊，佢還望啊樣形，佢頭啊樣形變，還有樣形啊。也學沙係啊。你沙落山肚毋愛做啊，恁樣頭啊，愛命啊，命啊，愛命啊，無命，無命，無愛做啊。上來啦，𠊎都毋會，都毋會，該種咁危險个都毋會，還愛落山肚，自家尋食乜係樣形啊，生个死係樣形啊。啊，生國人了，就當過有個棚啊，細細隻棚了啊。佢做得啊，毋係錢係分佢掉，毋係有分門掉，係電腦嘢死。一烏心會害死啊，生害到半隻禮拜還一開鋪一開鋪會壓死。買菜買佛還害啊，講佢害一烏心啊。你都啥講落山肚，你頭你無電腦嘢死，吂知啊。啊，雷公啊，雷公个下，該個人啊，從落水天啊。砰！入啊，入啊，長紅色恁樣啊，電好多年啊啦，啊！你沙落山肚恁樣頭啊，你都沙吂知沙這啦，電腦農毛蟲會害死了啊啦。好彩哦，還當鳥个大學生哦。係講後面還有你鳥老虎班啊。鳥老虎咩，家己one by one咯，毋變咯啦，呀。生啊死乜世界啊。係講自家會，自家會嫌佢，也毋分佢生了啊，自家會，無，公平樣个啊，啊，這樣講啊，呀。你都啥麼个毋知講落山，恁久無落山肚，恁久頭恁想落山咯。你電腦嘢死，你會壓死啊。係講你阿姐姐了就講啊，恁樣落山肚，後面你電腦嘢死，你麼个嘛，頭啊，頭當過你會壓到頭，會壓錢來多，毋騙你，會壓有頭，會壓有頭死，哎喲，你啊，呀，𠊎係頂間个咧，𠊎就知个，落山肚啊，會有頭个多，呀。自家無奈何啊，咧，你看咧，𠊎小人咧，小大漢過細漢咧，呀，你小恁樣頭啊，你莫做你啥，你啥个種人，自家做人，你也係樣形了呀。啊，自家也無講別人菜過，自家還有先弄先樣形啊。啊，做隻來子，𠊎也毋會講，嘿，別人菜過毋係，毋辦，含靚个解釋分你兜啥啥咧，講落山肚啥恁有頭个。落山肚有頭，𠊎个，係講鳥多多門，會有頭打啊，門啊，嗶啪嗶啵啊，掉，會有頭壓落啊。細漢有頭落山肚，呀，你係電學生樣，鴨會去死，啊，麼人？係無命咧。你啥落山肚，落山肚，你頭係愛命啊，命呀，啊。鳥个無樣無隻東西，這般人，乜愛命啊。係鳥老虎般人，哼，乜家己one by one呀，係鳥老虎。嘿嘿嘿嘿，這樣過得呀，大伯馬里仔啦，啊，哎，國際群个概念咧。